Uttor Tripura Dharmanagar bwkhastini College Road ganani Jamirala amchaio sikok mangkhorok bai manwi khwnwi khoklaimung patimung rwksawi sikokno romkha police. Sawi mankha a amchaio tongnai Mohammad Kajol Miyani phalnogo sikok mangkhorok bai manwi khwnwi khogwi twlang thangjakmani. Yagulo Dharmanagar thanao khwlaijakha mamla. Dharmanagar thanani police a mamlano yachagwi sikok mangkhorno romna bagwi kholao ongkhorkha tei sikokno romwikha. Abai baksa khogwi twlang thangjak manwi khwnwi rang cash roknobo manwi laikha Dharmanagar thanani police. Koktwma rwksawi sawi mankha April talni 24 salmaribo Mohammad Kajol Miya Dharmanagar thanao phaiwi bini phalnogo sikok mangkhor habo hwnwi mamla khlai phaimani. Bini phalnogo manwi khwbwi 11,200 rang sikok rok bai khogwi twlang thangjakmani. Yagulo investigation khlaimungo ongkhorkha police tei Dharmanagar thanani bising khopjak South Horwa Gram Panchayat ni 7 number ward o tongnai Kompo Shuklo Das bisi 33. Bini nogo rutukmung khlaikha police. Yagulo sawi mankha sikok bwkra bario huijagwi tongwimani hwnwi. Aro thangwi police a sikokno romwi tubukha. Yagulo salthang Chandrapur amchaio phalnok khungsani khogwi twlang thangjak manwi khwnwi roknobo manwi laimani koktwma abai baksa cash rang 11,200 rangbo manwi laikha Dharmanagar thanani police. Dharmanagar thanani officer in charge Mina Debbarma obo haino sakha. Manwi khwnwi khoklaimungni patimungo kwrwngjak kubuni borok roknobo romjaknai hwnwi sakha Dharmanagar thanani officer in charge Mina Debbarma. আচ্ছা, গত 24 তারিখ ধর্মনগর থানায় একটা চুরির case register হয়। আপনার কেস নাম্বার 24, তারপর সেকশন হচ্ছে 329 clause 4, 305 clause 1, 3 clause 5 of BNS. ওই কেসের মূলে একজন কমপ্লেনেন্ট হয়েছে আপনার এমডি কাজল মিয়া, ওনার বাড়ি হয়েছে কলেজ রোড। ওনার দোকানের, একটা ছোট্ট দোকানের একটা গ্রোসারির ইয়ে ছিল, যেগুলি তাইনে মাল আনছিল, সব চুরি হইয়া গেছে। তো তাদের কমপ্লেন মূলে আমরা কমপ্লেন রেজিস্টার করার পরে ইনভেস্টিগেশন শুরু করলাম। ইনভেস্টিগেশন শুরুর পরে আমরা একটা ইনফরমেশন পেলাম যে একজন কাম্পু শুক্ল দাস, 33, son of Shri Krishna Gopal শুক্ল দাস অফ সাউথ হরুয়া, ওনার বাড়িতে কিছু মাল পাওয়া গেছে, আছে কইয়াছে একটা ইনফরমেশন। সেই মূলে আমরা রেড করলাম। রেড করার পরে, হ্যাঁ, ওনার বাড়িতে আমরা ইয়ে করলাম, পাওয়া গেল কিছু গ্রোসারি শপ। তো ওইখান থেকে আপনার ওর শ্বশুর বাড়ির থেকে তারে অ্যারেস্ট করা হয়েছে। অ্যারেস্ট করার পরে কিছু ইন্টারোগেশন করার পরে আমরা এদিকে ওয়েস্ট চন্দ্রপুরের একটা দোকান থেকে মাল রিকভারি করা হয়েছে এবং এই কেসে আসামি অ্যারেস্ট আছে। আর এখনো ইনভেস্টিগেশন চলছে, আরও কিছু নাম পাওয়া গেছে, আমরা ইনভেস্টিগেশন কন্টিনিউ চলতেছে। এই চুরিটা কবে হয়েছিল? এটা আপনার 24 তারিখ, 24/4/2026। 1700-এর মতন ইয়ের অ্যাপ্রক্স ওই মাল ছিল এবং ওনার ক্যাশ বাক্সে 11,200 টাকা ছিল। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই। স্বাদে ভরা ঘিয়ের সুবাস লং তরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লং তরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, কাওয়া ঘি প্রিয় সবার, লং তরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো লং তরাই। লং তরাই ঘি, রোজ খাবারে তোমাকে চাই। লং তরাই, লং তরাই, লং তরাই। শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝের স্বাদে রান্না করো লং তরাই দিয়া। ইলিশ। সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেস্ট, আহা লং তরাই বেস্ট।